ปีมาผัวมาวอกกันนะ อ๋อ เกิดปีวอก เออ แต่ อ๋อ ครับ อันเกิดพร้อมกันกับข่อยกันนี่เลย โอ้ หลวงพี่ หลวงปู่เกิดปีละกา โอ้ วอกกับละกาอยู่นำกันหลวงปู่เนาะ เออ ครับ เพิ่นน่ะเกิดเดือนพฤษภาพะนะ ครับผม โอ้ พ่ออายุยืนน่ะแม่ว่า ครับ ครับ ครับผม อันหมู่เพิ่นสี่คน ตายแล้วสาม ยังแต่ผมพะนะ โอ้ มันเลื่อนเลย มัน 82 เลย เออ ใช่อยู่ ครับผม อันเพิ่นว่าสิเป็นย้อมผมไหม บัดนี้เป็นหมากธิดาพะนะ อ๋อ แต่คันผมดำคือไปนี่ ได้หย่ออายุลง ครับผม เออ 82 หลวงปู่ 81 แต่ว่าหลวงปู่นี่ ผม ลูกหลานก็แปลกอยู่นะครับปู่ ลูกหลานที่มาเยอะๆ นี่แปลกมากเลยว่า หาผมหงอกหลวงปู่ไม่เห็นแม้แต่เส้นเดียวเลย เออ บอกเทคนิคลูกหลานเนี่ยเด้อ ปู่นี่ขาวอากลากอยู่ในหัว สาธุครับ เฮ็ดจังใดจังสิผมดำคือหลวงปู่เนาะ อันพ่อใหญ่วิลเลียม โอ้ 85 สาธุ อันเพิ่นไปกินอันข้าวเตี๋ยวอันสะพานเทพสุดา แซ่บแซ่บ ครับผม อันร้านค้าเขาเจ้าเฮ็ดแซ่บแซ่บปานนั้นแล้ว ครับ ครับผม อันเมื่อวานนี่ล่ะ เลยไปเที่ยวเบิ่ง โอ้ เป็นตาอยู่อีหลีตั๊ว มีน้ำ มีสะพาน เออ เราไปแล้ว มีแพ เออ ครับผม มีแพอันอาหารน้ำ แพก็หลายเพิ่น ครับผม ใครจะถวายปัจจัยหลวงปู่ ให้เอาปัจจัยออกมาสองใบเด้อ ใครอยากได้เงินขวัญถุงก็เอาออกมาสองใบนะครับ เอาออก เข้าใจ เอา เตรียมตัวได้ โอ้ บุญหลาย บุญหลาย เออ ส่งต่อไปเลย เรานั่นแหละเป็นคนจับเด้อ เออ เอามือโจมโลด โอ้ ดีนะ เออ สาธุ ให้ลูกหลานได้เงินมื้อละเต็มบาทซุมื้อซุมื้อเด้อ หลวงปู่เอ้ย เออ นะครับเด้อ นะ ที่ใส่ละบาทนี่ โอ้ ลูกหลวงปู่บอกว่ารุ่นนี้ดีดี สาธุ ผู้ข้าเอาองค์หนึ่งเด้อ องค์ละ 2,500 เหลือ สอง สี่ หก แปดองค์ ข้อยเอาองค์หนึ่ง 2,500 ผู้ใดสิเอาเร็วๆ เร็วๆ หลวงปู่ว่าองค์นี้ดีครับ ครับ ว่าซั่น เอา พี่บอลเจ้า